నారాయణరావు, ఎమ్మెల్యే పర్లాకిముండి. ఈరోజు మేము శ్రీ పవన్ కళ్యాణ్ గారిని కలియడం జరిగింది. ఆయన ముందు నుంచి మేము చిరంజీవి గారు, పవన్ కళ్యాణ్ గారు ఫేవరెట్లము, అంటే సినీ పరంగా. అలాగే వాళ్ళు రాజకీయాలకు వచ్చిన తర్వాత కూడా మేము ఇన్స్పైర్ అయ్యాం. వాళ్ళని బార్డర్లో ఎప్పుడు వాళ్ళ సపోర్ట్లోనే ఉండేవాళ్ళం. ఇప్పుడు నేను 2 సార్లు సమితి చైర్మన్ అయ్యాను, 2 సార్లు ఎమ్మెల్యే అయ్యాను. ఇప్పుడు బీజేపీ పార్టీలో ఒరిస్సాలో ఎమ్మెల్యేగా ఉన్నాను. కొన్ని సమస్యలు, మా తాలూకు సమస్యలు కూడా అతని దృష్టిలోకి తేడానికి ముఖ్యంగా మేము పవన్ కళ్యాణ్ గారిని కలియడం జరిగింది. మా సమస్యలు కూడా మేము చెప్పాము. అతను సహకరిస్తామని కూడా మాకు హామీ ఇచ్చినట్టు మాట్లాడారు. తప్పకుండా మేము అతను మాకు సాయం చేస్తారనే ఆశతోనే మేము కొంత ఉత్సాహంగా ఇక్కడి నుంచి బయలుదేరుతున్నాం. తర్వాత మేము కూడా అక్కడ బార్డర్లో ఉన్న ఆంధ్ర ప్రజలకు ఎవరైతే ఒరిస్సాకు వచ్చి ఇబ్బందులు పాలవుతుంటారో ప్రతి ఒక్కరికి కూడా సాయం చేస్తుంటాం. వాళ్ళ ఇబ్బందులను తీర్చి వాళ్ళని అఫీషియల్గా ఏ ప్రాబ్లమ్స్ అయితే వస్తుంటాయో వాళ్ళందరినీ సాయం చేస్తూ మేము బార్డర్లో కూడా సుమారుగా 4-5 కాన్స్టిట్యూన్సీతో సత్సంబంధాలు మాకు ఉన్నాయి. ఫ్యూచర్లో తప్పకుండా మేము పవన్ కళ్యాణ్ గారిని ఒక పెద్ద లీడర్గా చూడాలనే మా ముఖ్య ఉద్దేశం. థ్యాంక్ యూ.